เมื่อมั่งมีมิตรมากมาย หมายมามอง เมื่อไม่มีมิตรมอง เหมือนหมูหมา เมื่อมอดม้วยมรณา แม้หมูหมาไม่มามอง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ค่ำแลงมาแล้วเนาะ ก็หมุนคืนมาฟังรายก๋านสารธรรมยามค่ำเน่อ สารธรรมยามค่ำ ซึ่งก็บริหารเวลา ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำ ตะวันลับเหล่มดอยเหล่มผาไปแล้ว ช่วงนี้ก็รายก๋านตุ๊ลุงวันเสาร์ก็บ่ลำจะได้มาออกรายก๋าน ก็สาเหตุหลายประก๋าน หรือก็ติดศาสนกิจ หรือก็คอมบ่ปิ๊นใจ๋ อุปกรณ์บ่เอื้อพ่องอี้นะ ก็เลยห่างเหินกั๋นไป เดี๋ยวนี้ก็ดีแล้วเนาะ แต่บ่จ๋ำเป๋นตี้ไหน ก็จะมาเข้ารายก๋าน มานั่งอู้นั่งจ๋ากับป้อแม่ปี้น้องศรัทธานาบุญเฮาตี้อยู่ตังบ้านตังจองเนาะ ได้ฟังกั๋นไป เพราะว่าตุ๊ลุงนี่มันอู้บ่เหมือนเปิ้นน่ะ เป๋นจะหื้อบ่เหมือนเปิ้นตุ๊ ก็มันอู้ยองนี่ บางพ่องก็ฮู้เริง บางพ่องก็บ่ฮู้เริง เอ้อ ดูนะ มันก็ผิดแผกแตกต่าง ยองละปูนป่าซางเน่อ ศรัทธาญาติโยม ข้ามน้ำปิงมาอยู่ตวยเปิ้นปอม เปิ้นเป๋นลาวหมดอะ มีตุ๊ลุงอะเป๋นยองอะ จ๋ำเป๋นได้อู้ลาวตวยเปิ้นนะ ก๋านอู้นอกไมค์หลังไมค์แต่อู้ลาว อู้เมืองนี่นะ สุมาเต๊อะ ฉะนั้นวันนี้มาปบมาปะกั๋นนะ เป๋นวันเสาร์ตี้ 7 โอ้ วันนี้มีงานบุญหลายตี้แล้ว ไปแล้วก็มีหลายวัดเนาะ ก็เปิ้นกิ๋นเปิ้นตานกั๋นเนาะ ฤดู อันนี้เป๋นเดือนกันยายนเน่อ 2567 เข้ามานี่ เปิ้นว่าเดือนกันยานี่มันกั๋นยากว่ะเนาะ แต่ว่าไปมันก็เหมือนกั๋นกู้เดือนน่ะแด่ มันแต่ก็วิดหน้าวิดหลังพ่องนี่ จักหน้าบ่เถิงหลัง มันตึงมีซะได้ รายจ่าย รายจ่าย รายออกมันนัก แต่รายเข้ามันมีหน้อยอะ เหมือนกับเฮาใส่เสียใส่ยกมา อันน้ำโหไปโซ่ ก็มัธยัสถ์อดออมพ่องเน่อ ศรัทธา เรื่องกิ๋น เรื่องจ่าย เรื่องหยังต่างๆ เนาะ ไปใจ๊จ่ายเกินงบอี้นะ เฮาระยะนี้ใผบ่เป๋นหนี้ก็ดีตี้สุด คันเป๋นหนี้นี่เป๋นตุ๊กข์ในโลก อินาตานัง ตุ๊กขัง โลเก เนาะ ไปอู้นักเต๊อะตุ๊ ขอบคุณปี้น้องตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 18 นาฬิกา 10 นาที จ๋นเถิง 2 ทุ่ม แต่เว้นวรรค 19 นาฬิกาเถิง 30 นาฬิกา 19 นาฬิกา 30 เนาะ ต่อจากนั้นก็มาอู้กั๋นแถมกึ่งจั่วโมงเอ๊ะกะนะ วันเสาร์จะเป๋นอย่างอี้เป๋นประจ๋ำเน่อ ศรัทธาญาติโยม ขอบคุณสถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์เน่อ ของป้อน้อยสุวรรณ คุณแม่อนง พรหมมินทร์ อันนี้จากเวียงป่าเป้าปู้นนะ ปู้น คืนนี้ไปไก๋เน่อ ศรัทธา คืนเปิ้นนี่นะ ก็ขอขอบคุณเจ้าของสถานีตี้เปิ้นน้อมนำเอารายก๋านครูบาอาจ๋ารย์ไปออกสถานีวิทยุของเปิ้น มีจิตใจ๋งดงามเนาะ แล้วก็มีสถานีวิทยุวัดห้วยตองสักเน่อ ข่วงเปาจอมตองใก้ๆ ตี้วัดพระธาตุดอยน้อยนี่นะ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป โซนใต้สายใต้ และบ่าเดี่ยวนี้เช็คระบบแล้ว ปิ้นว่าขอบคุณเน่อ สถานีวิทยุฝายหินเน่อ วัดฝายหินนะ อันนี้ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นได้ นี่ ศรัทธา เวลาว่าเปิ้นมีรายก๋านก้า หรือว่าเปิ้นติดศาสนกิจก้า เปิ้นก็จะลิงก์สัญญาณเสียงตุ๊ลุงไป ตังองคลุงในเมือง แต่ก็บ่ใจ้เป๋นก๋านถาวรนะ เวลาว่าเปิ้นมีรายก๋าน เจ้าของรายก๋านเปิ้นอาจจะติดศาสนกิจจาเอกอะ เวลาเปิ้นมีใผเข้า เปิ้นก็จะลิงก์สัญญาณตุ๊ลุงไปนะ จากดอยน้อยสู่ดอยอันฝายหิน ขอบคุณอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตวยนะครับเน่อ เอา มาปบมาปะกั๋นแล้ว ก็บ่หื้อกาดแก้วเสียเวล่ำเวลานักไปกว่านี้เนาะ ศรัทธาญาติโยมตังหลาย ก็มานั่งอู้นั่งจ๋ากั๋นนะ เอาอันนี้มาเล่าสู่จู้กั๋นฟังก่อนนะ พระพุทธองค์นี่ทรงเฉลยว่า หกข้อนี้นี่บ่ควรมีในต๋นโตเฮาอะนะ นอนตื่นสายหนึ่ง คือลุกหล้า เกียจคร้านคือขี้คร้านหนึ่ง นี่ ดุร้ายคือโศกหนึ่ง ขี้เศร้าหนึ่ง เดินตางไก๋คนเดียวหนึ่ง ผิดโผผิดเมเขาหนึ่ง ทั้งหกอย่างนี้ ต้านลองทำดูเถอะพราหมณ์เอ๋ย ความเสื่อมก็จักมีแก่ต้านอย่างแน่นอน หกอย่างนี้นะ ข้อหายนะศรัทธา อ้าว เปิ้นบอกว่าข้อตี้นึ่งนะ เป๋นจาใดตุ๊ เนี่ย อย่านอนตื่นสาย อย่าหน่ายทำกิ๋นเนี่ยเนาะ อย่าหมิ่นเงินน้อย อย่าคอยวาสนา อันนี้ไปทำอย่างนึ่ง แต่ว่าข้อตี้นึ่ง นอนตื่นสาย หลับลุกหล้านี่ มันก้านไปกึ่งแล้ว ก้านเปิ้นนะ ต้านหมายเถิงว่า โอ้ นอนตื่นสาย จ๋นว่าไปทำงาน ทำก๋าน ทำงาน ทำกิจก๋านงานบ่ตัน บ่ทัน แล้วก็ประเภทนึ่ง เปิ้นบอกว่ากับคนตี้เฉยชา เนี่ย เฉยชาก็คือคนเหยิมอะเนาะ อืดอาดยืดยาด จ้าอย่างหอย เมื่อก่อนเนี่ย คนเฒ่าเปิ้นด่า เอ้ย ไปไหนนี่จ้าอย่างหอยเนี่ย หอยนี่มันได้จ้าเนาะ ปวดเตียวข้ามคะนานี่ ปวดกว่ามันจะปวดน่ะ ปิ๊บผักกะตอนปวดเนี่ย อ้าว อันนี้เปิ้นบอกว่าเป๋นคนเฉยชา แล้วก็ใน เปิ้นว่าอืดอาดยืดยาด จ๋นทำอะหยังก็บ่เต้นเขาสักนิด ประเภทนี้เปิ้นว่าคนนั้นนอนตื่นสาย นี่ นอนหลับลุกหล้า เป๋นข้อตี้นึ่งเน่อ ต่อไปนี่ก็จะเป๋นข้อตี้ เดี๋ยว เปิ้นมีอธิบายอยู่ลูก คนนอนลุกหล้า หรือว่าคนนอนตื่นสายนี่มักจะเป๋นคนตี้อาภัพ อาภัพแล้วฮะ ไปซื้อข้าวซื้อของก็บ่เต้นเปิ้นเนาะ ไปกาดไปลี หมายจะเอาจิ๊นลาบมาลาบลำๆ ไปกำ เหลือก็จิ๊นแก๋งจิ๊นโหลดอะ ก็ม่อนมันเปิ้นเอาไป เปิ้นลุกเจ๊านี่ โตลุกหล้านี่ ลุกหล้านี่มันลุกขวายนี่ มันก้านเปิ้นไปกึ่งนั่นแหละ มันเต้นหมดละนะ เนี่ย ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า อาจ๋ารย์พระครูเปิ้นว่าเป๋นประจ๋ำ คนตี้นอนตื่นสายนั้นมักจะเป๋นคนอาภัพ ไปซื้อข้าวซื้อของก็บ่เต้นเขา ไปเถิงตลาดก็สายก็หล้าไปเหียแล้ว โอ้ แม่ก๊า ปอเก็บเป็ดเก็บบุ้งแล้วเนี่ย เปิ้นจะบ่ปิ๊กบ้านแล้วนี่ นะ ไปทำก๋านทำงานก็สาย บ่เต้นเปิ้น บ่เต้นเจ้าหมู่อี้นะ ถูกดุถูกตำหนิเป๋นประจ๋ำ สุดท้ายก็ทำอะหยังบ่ทัน บ่ทันคนนี่นะ บ่เต้นคน ทำมาหากิ๋นก็ตึงบ่เต้นเขา เสื่อม เปิ้นว่าเสื่อมผ่อนส่งจริงๆ เสื่อมผ่อนส่งนะ สาระเนาะ คนเฉยชานี่นะ คนขี้คร้าน ต่อไปข้อตี้สองโยม เปิ้นว่า เจ้านี่ เจ้านอนตื่นสายก่ะ ขอสุมาเด้อ เจ้าบ่นอนตื่นสาย แต่ว่าข้อตี้สองเนี่ย คนขี้คร้าน คนเกียจคร้านเนี่ย อันนี้ก็ชัดเจนเนี่ย กำว่าขี้คร้านนี่ไปอยู่กับใผตี้ไหนเนี่ย มาดึง เมาไหนเลย เปิ้นคนบ่ใค่สู้บ่ใค่สอบ เป๋นคนเกียจคร้าน มักจะเป๋นคนประเภท งานหนักก็บ่เอา งานเบาก็บ่สู้ เริงลาภ เริงหลู่นี่ ปุดโธ่ นั่งก่อนไปก่อน กำเข้าเมาละกุยนี่ นี่นะ หนักบ่เอา เบาบ่สู้กั๋น เริงลาภเริงหลู่นี่ ปุดโธ่ นั่งตั้งวงก่อนไปก่อน นี่ เปิ้นว่าหลบเลี่ยงงานนะ หลบเลี่ยงงาน หลบงาน เลี่ยงงาน เปิ้นว่ามักจะเป๋นคนตี้เอาเปรียบคนอื่น เอาเปรียบเจ้าหมู่ กิ๋นแฮงคนอื่น เนี่ย คนขี้คร้านอั้นแต๊ดู คนขี้คร้าน ทำก๋านทำงานก็บ่ค่อยเสร็จ บ่ค่อยแล้วสักเตื้อ อี้นะ จึงมักเป๋นตี้รำคาญรังเกียจของผู้อื่น ของเจ้าหมู่เจ้าจุม อันนี้มันกิ๋นแฮงเฮาเนี่ย บ่เฮ้ย ทำนาบุญรังคุณน่ะ อี้นะ ในฐานะก็มักจะบ่ดีตวย ฐานะก็มันไปดี มาขี้คร้านนี่เนาะ คนเกียจคร้านนี่อยู่ตี้ไหนกับใผ ใผก็ตึงบ่ใค่สู้ บ่ใค่เอา รังเกียจ เนี่ย แต่เอาเปรียบเปิ้น มีสมบัติก็กิ๋นหายใจ๋เส้ง จุนสมบัติเส้งลึเส้งลึ่ง ก็ตกก๋านตกงานเพราะถูกไล่ออก เนี่ย ไปงานทำงานก็ไปหล้าไปขวายอะ เลิกก็ขึ้นใค่เลิกก่อนเนี่ยเนาะ หรือว่าเลิกก๋านเลิกงานเป๋นประจ๋ำ นี่ อันนี้นะข้อตี้สองนะลูกนะ ต่อไปเป๋นข้อตี้สามเนาะ เจ้านี่คนขี้คร้าน อันนี้เป๋นคนดุร้ายแล้วนะ เป๋นคนขี้โศก ใผตึงอยู่ใก้ผ่อหน้ามันโง่โศก หน้ามันนึ่งกึกมึกไว้นะ ให้ไปใก้มันเน่อ ข้อตี้สามนี่แปลว่าดุร้ายนะ หมายถึงคนตี้เป๋นคนใจ๋คอหงุดหงิด หงุดหงิดง่ายนะ อารมณ์แปรปรวน หุนหันพลันแล่น เป๋นคนอารมณ์เจ้าอารมณ์ อารมณ์ฮ้อนนะ กันเวลามันวืนมา มันหิ่นมานะ มันแตนหยังมันขว้างหมดแหละ มีน้ำตุ่นอยู่ใก้ก็น้ำตุ่นปากกุดหมดอะเน่อ มันเอาขว้างนี่นะ ชอบไปตางใจ๊ก๋ำลังรุนแรง คนดุร้ายนี่จึงมักจะเป๋น จะมีเรื่อง มีปากมีเสียงกั๋น ทะเลาะเบาะแว้งกั๋นเป๋นประจ๋ำ นี่ กับคนใก้เคียงเป๋นประจ๋ำ นี่ แล้วก็มีเรื่องราวชกต่อยตี๋ลันฟันแตงกั๋น นี่ เสียเงินเสียทอง ขึ้นโรงขึ้นศาล ขึ้นโฮงพัก จึงเสื่อม แปลว่าจึงเสื่อมจากพวกพ้อง เปิ้นพ้องฝูงนั้น หนีหายไปเลยๆ ใผบ่ค่อยคบหาค้าสมาคมนะ อันนี้เป๋นคนตี้ว่าดุร้ายเน่อ ต่อไปข้อตี้สี่ เป๋นคนเศร้า เนี่ย บ่ใจ้คนเศร้านะ บ่ใจ้คนซึมเศร้านะ บ่ใจ้นะ เป๋นคนเศร้านี่หมายความว่า เป๋นคนตี้ คนนี่หลับง่ายวะ เออ นางหลับก็มีอะ คนก่อนก็อันน่ะ นางหลับก็มีวะ จะว่าน้ำต้อยยุ่ยอะ หมายถึงคนตี้ว่าเป๋นคนหลับง่ายนะ มักง่วงเสมอ นี่ เผลอบ่ได้ เป๋นหลับทุกที นี่ บางทีหลับต่อหน้า เปิ้นว่าหลับต่อหน้าธารกำนัน บางครั้งหลับต่อหน้าต่อต๋าผู้ตี้เป๋นผู้หลักผู้ใหญ่ นี่ ต่อหน้าต่อต๋าผู้บังคับบัญชาก็อู้อยู่นี่บอมๆ ก็ขี้ยังมาหลับอยู่อะ เอ้ยนะ ก็ขี้ยังฟัง เอ้ยนะ มันขี้เศร้านั่นแหละ เช่น เวลาประชุมกั๋นก็หลับได้หลับดี บ่นึ่งฟังบ่เนี่ย เออ มีหั้นลาย ตุ๊ลุงก็ไปอันเข้ากรรมตี้ไหนก็ลืมไปแล้ว ตุ๊เจ้าเหมือนกั๋นนะ เปิ้นก็ตุ๊ จะบอกจื้อมัน นั่งใก้กั๋นเนี่ย เปิ้นเถิงเวลาเปิ้นภาวนา ก็นั่งแต๊ๆ นะ แล้วมันก็บ่กุนเนาะ มันขุนบืด บืดๆ เอา นั่งขุนก็มีเหรอ ว่าเปิ้นจะดีโตกว่านาแกหมู่นี่ เวลาประชุมแล้วก็นั่งหลับกั๋นนี่ คนขี้เศร้านี่นะ นั่งทำก๋านทำงานอยู่คนเดียวก็ฟุบหลับลง ณ ตี้โต๊ะนั้นก็มี ดู ทำหื้อเสบุคลิกเน่อ แล้วก็เสมารยาทตวย นี่ คนขี้เศร้าเนาะ ต่อไปเป๋นข้อตี้ห้าลง ข้อตี้ห้านี่เดินตางไก๋คนเดียว นี่ ไปไหนไปคนเดียวเนี่ยนะ โอ้ มันอันตรายนะลุงเนาะ บ่าเดี่ยวนี้ขโมยขโจรก็หลาย โห เปิ้นมาจี้มาปล้นนี่ก่ะนะ ไปไหนก็มีเปิ้นมีฝูงไปตวยพ่อง ข้อตี้ห้านี่เดินทางสายเปลี่ยวคนเดียว เปิ้นว่าเดินทางไก๋ไปคนเดียว ข้อนี้เปิ้นก็ชัดเจนแล้ว เพราะตรงกับภาษิตไทยตี้ว่า คนเดียวหัวหาย สองคนเพื่อนตาย นี่ อันนี้แหละนะ สาระคนชอบไปตี้ไหนมาไหนไปคนดิบคนเดียว ก็มักจะเอาตั๋วบ่รอด เวลามีเรื่องหรือว่ามีอุปสรรคก็มักจะแก้ไขบ่ได้นะ หาพยานหื้อตั๋วรอดก็บ่ปะเนี่ย ใผฮู้หันตวยอะ มีพยานอะ ต่อไปเป๋นข้อสุดท้าย ข้อตี้หกเน่อลุงเน่อ อันนี้ไปผิดลูกผิดเมียเปิ้นว่าบ่ดีแต๊ๆ อันนี้ก็ชัดเจนเน่อ เพราะคนตี้ชอบผิดผัวผิดเมียของคนอื่นน่ะ แม้จะเต็มใจ๋ก็ต๋ามนะ เปิ้นว่านะ ตี้จะผิดโดยกั๋นทั้งสองฝ่าย แต่ส่วนลึกของหัวใจ๋ มีแต่หวาดผวา เนี่ย ระแวงภัยอยู่ตวย อยู่ตลอดเวลา นี่ บ่อยครั้งนานเข้า บ่อยเข้านานเข้า ก็ประสาท นี่ ประสาทจะเขต เพราะกึ๊ดหนัก กึ๊ดหนักจ๋นว่าเป๋นโรคประสาท เอาง่ายๆ นะ เนี่ย โก๋เปิ้นฮู้ โก๋เปิ้นหันเอกอะ แล้วเปิ้นสรุปว่าตางเสื่อมทั้งหกประก๋านนี้ บ่ใจ้ว่าจะต้องทำพร้อม เปิ้นว่าบ่ใจ้ว่าจะต้องทำพร้อมกั๋นจึงจะเสื่อมนะ มันมีหกข้อยะ เปิ้นว่าแค่ทำเพียงอันข้อใดข้อนึ่งก็เสื่อมได้เลย หกข้อนี่นะ มันต้องว่าตึงหกข้ออะ เสื่อมเลย ก็ว่าไปทำข้อใดข้อนึ่งนี่นะ เสื่อมเลยว่ะ ก็จะเริ่มเสื่อมตั้งแต่ทำทีเดียวนะ ยิ่งทำนานๆ เข้า ก็ยิ่งจะเสื่อมลง เสื่อมลง สุขภาพก็จะเสื่อม เสื่อมพ่อง สุขภาพเสื่อมพ่อง จิตก็เสื่อมพ่อง เงินคำกำแก้วก็เสื่อมไปพ่อง งานก็เสื่อมไปพ่อง ดู แล้วก็แต่ว่าจะประพฤติอย่างใดเนี่ย เปิ้นว่าก็ควรตี้ และก็ความเสื่อมอันเกิดจากก๋านกระทำเช่นนี้ เป๋นเสื่อมแบบน้ำซึม น้ำมันจืมจากโอ่งดินน่ะ เนี่ย โอ่งดินน่ะ หม้อดินน่ะ ทำเพียงครั้งสองครั้ง จึงจะยังบ่เสื่อมนะ อย่าทำกั๋นครั้งสองครั้งจึงยังบ่เสื่อมเตอนะ ถึงกับเสียเลยทันที และก็ตางเสื่อมทั้งหกนี้จะเป๋นตางเสื่อมจริง อย่างพระพุทธเจ้าเปิ้นได้ตรัส เปิ้นได้ตรัสรับรองไว้ว่า ดูก่อน ดูเถิด ทำเถิด ท่านได้รับผลแล้ว ก็มาโอดครวญทีหลัง โอ้ อ่ะ จบ จบ เอาเข้า เอาเข้านะ โอ้ ต๋าลายไปเรื่อย อ่านหนังสือมันตั๋วน้อยเฮ้ย เออ จบลงไปอย่างนึ่งแล้ว ศรัทธา อ้าว ต๋อนนี้ไป เจ้า อันนี้ตางเสื่อมยังไงนะ เดี๋ยวก่อนเน่อ ศรัทธา เปิ้นว่าคนดุร้าย คนดุร้าย เจ้า มันมีข้อแก้ไขนะ เพิ่นตี้ทำผิดดุร้ายนะ มันมีตี้นวโกวาทนี่มาเสริมนะครับ มีเสริมนะ เออ นะ คนขี้คร้าน มักขี้คร้านนี่มันมีเนี่ย มันหกอย่างนะ อันนี้ก็ว่าแล้วเนาะ เกียจคร้านทำก๋านงาน มีโต้ษหกอย่าง นึ่ง มักอ้างว่าหนาวนักล้ำไปนี่ ก็เลยบ่ทำก๋านทำงาน มันหนาวอยู่ บ่ไปเต๊อะ สอง มักจะอ้างว่ามันฮ้อนนักล้ำไปอยู่ ป่อยมันเย็นหื้อพ่องเกินเอ ค่อยไปทำงาน นี่ สาม มักหื้ออ้างว่าเวลาเย็นแล้ว มันค่ำแล้วนะ แล้วก็เลยบ่ไปทำงาน นะ ข้อตี้สี่ มักหื้ออ้างว่ามันยังเจ๊าอยู่ แล้วก็บ่ไปทำก๋านทำงาน นะ ข้อตี้ห้า มักหื้ออ้างว่ามันหิวนักนะ อยากกิ๋นข้าวอยู่นะ แล้วก็ทำก๋านทำงาน แล้วก็ข้อตี้หกสุดท้าย มักหื้ออ้างว่า โอ้ กระหายนักเน่อ แล้วบ่ทำก๋านทำงาน เนี่ย คนขี้คร้านมักจะอ้างว่า หนาวนัก ฮ้อนนัก เวลาเย็นแล้ว ค่ำแล้ว เวลาเจ๊าอยู่ หิวอยู่ ใค่อยากข้าว กระหายนักเนี่ย แล้วก็บ่ไปทำก๋านทำงาน ป่อยเวลาหื้อล่วงเลยโดยเปล่าประโยชน์เนี่ย ก๋านงานบุคคลคนนั้นก็ย่อมเสื่อมสิ้นไป โภคทรัพย์ตี้มีอยู่แล้วก็จะจ่ายบริโภคหมดไป หมดไปนะ โภคทรัพย์ตี้น่าจะเกิดขึ้น ก็บ่เกิดขึ้น ก็เพราะมันขี้คร้านน่ะ มรรคผลอันใดตี้จะพึงได้ก็บ่ได้ เนี่ย ในตี้สุดก็ประสบกับความลำบากยากแค้น ดำเนินชีวิตโดยก๋านทุกข์ยากลำบากนั่นเอง จบ ศรัทธา อันนี้ก็จบไปอย่างนึ่งเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็ต่อไปนี่ ศรัทธาญาติโยม เอาชาดกมาว่าต๋ามกำก่อนเน่อ กิ๋นข้าวไปก็ฟังไปนะโยมเน่อ กิ๋นข้าวไปก็ฟังไป อันนี้ก็มีแถมแบบนึ่ง อันนี้อู้เรื่องเปรตก่อนเนาะ เพราะว่ามันใก้ปี๋อันนี้ละ ใก้เดือน 10 โอ้ ก็ใก้ยังก็เถิงแล้ว เดือน 12 ออกมาแล้วเหรอ เปรตนี่ก็เกยเล่าแล้วนะ โอ้ เปรตนี่มันมีหลายชนิดเฮ้ย เปรตสุกก็มี เปรตดิบก็มี เปรตดิบนี่ก็ย่ำต๋ายโดยนะเนาะ เปรตดิบ เปรตสุก เรื่องของเปรตตี้มีก้อนบ่าหินหลวงตกใส่หัววันละ 60,000 ก้อน โปดว่ามันเป๋นกรรมหยังปะล่ำ ลองฟังผ่อนะโยมเน่อ เปรตต๋นนี้นะ เปิ้นก็เป๋นเปรตตี้เป๋นมหาโมคคัลลา ตี้มหาโมคคัลลาหันอยู่ในอากาศปู้น อยู่ปู้นเวหาอากาศปู้น ใก้ภูเขาคิชฌกูฏเหมือนกั๋นนะ แต่ว่าเปรตต๋นนี้นะ มันสูง 300 เซน ดู เอา มีก้อนบ่าหินแดงๆ ลุกเป๋นไฟว่ะ ตกมาใส่ศีรษะวันละ 60,000 ก้อน ดู ตกใส่ตึงวันน่ะ 60,000 ก้อน 60,000 ก้อน ศีรษะแตกอ้าแล้วก็กลับดีขึ้นมาแหมนะ อย่างในธรรมเปิ้นว่า ต๋ายแล้วเกิด เกิดมาแล้วป้อยต๋ายน่ะ ศีรษะแตกเป๋นเสี่ยงๆ แล้วก็กลับดีมา ก้อนบ่าหินนี่ก็ตกมาใส่ แต่มันหมดกรรมเนาะ อันนี้มันเขวิบากเนาะ ก้อนบ่าหินนี่ก็กิ่งตกมาใส่อีกนะ เป๋นอย่างนั้นเป๋นนิจเน่อ เป๋นอยู่อย่างนั้นเป๋นนิจนะ เป๋นประจ๋ำ คือเปรตต๋นนี้นะ เมื่อจาติต๋า ในจาติปางก่อนโน้นนี่ มันมีตี้มาตี้ไปนะโยมเน่อ ในอดีตชาติปางก่อนนั้นก็คือได้เฮียนวิชา วิชาดีดกรวด ดีดก้อนกรวดนะ ก้อนกรวดก็ดิน อันนี้ก็เนาะ หินน้อยเนี่ยกะ บ่าหินก้อนน้อยๆ เนี่ย ไปเฮียนดีดก้อนกรวดจ๋นชำนิชำนาญ แล้วก็เตียวหาไปลองวิชาว่า ใผจะเก่งเหลือเฮาไปลองวิชา ต้าเปิ้น มาลองหมาน ลองหมายกั๋นมา นะ ก่อนนี้ตุ๊ลุงเขาอัน มีหนังสติ๊กกุ้งๆ นี่ กั๋นหันโขดไหนบ่ได้เนี่ย เอามาตั้ง โอ้ ยิงมา ใผแม่นมา ยิงว่า ลองหมานน่ะ เมื่อไปปบใส่พระปัจเจกโพธิเนาะ นะ ไปเจอไปปะใส่พระปัจเจกโพธิองค์นึ่ง ตี้ประตู๋เมืองก็กึ๊ดว่า เอ๊ะ ตุ๊เจ้าต๋นนี้นี่ มีมารดา มีโยมป้อโยมแม่ เป๋นตุ๊ก๋ำพร้าหน้ามอง เอ๊ะ เวลาเฮาไปลองวิชากับเวลามันต๋ายไปแล้ว เฮาก็มีโต้ษกะแหนะ มีใผมาฮ้องตุ๊ก มันมีโต้ษอะ เดี๋ยวเฮาจะไปลองวิชากับตุ๊เจ้าตวยนี้ก่อนเนี่ยนะ แล้วก็ปรากฏว่าจายคนนั้นเนี่ย ดีดก้อนกรวดนี่นะ ใส่เข้าตรงตี้ซองหูข้างขวาของพระปัจเจกโพธิ จ๋นทะลุไปหูผากซ้าย ดู พุทโธ ธัมโม สังโฆ พระปัจเจกโพธินั้นก็ปวดได้ฮับความทุกข์ทรมาน เจ็บปวดเป๋นยิ่งนักว่ะ แล้วก็ไปบิณฑบาตก็บ่ได้ โอ้ ไปได้หัวเนาะ แล้วก็ขึ้นมีวิชาเหาะเนาะ เหาะกลับมาตี้ศาลาของตน แล้วก็มาปรินิพพานอยู่ตี้พระบรรณศาลานี่ เอา ปรากฏว่าคนเฒ่าคนหนุ่มเปิ้นก็ถ่าใส่บาตร เอ๊ะ พระปัจเจกโพธิ ยังมาตำเดี่ยวปอหล้าปอควาย มันละมาหลับลืมตื่นก้า หรือว่ามันสบายจ๊ะ เอ๊ะนะ แล้วหนานๆ มึงลองไปตวยหาผ่อลออ่ะ ก็ปรากฏว่าเตียวไปผ่อตี้บรรณศาลา ก็บ่หันนะ พระปัจเจกโพธิมาบิณฑบาต แล้วก็สงสัยก็ไปว่าท่านนี่บ่สบายก้าอี้นะ แล้วก็จึงปากั๋น โอ้ ปากั๋นไปหลายเนาะ จาวบ้านจาวจองก็ปากั๋นติดต๋ามไปดูไปผ่อตี้บรรณศาลาเนี่ย ตี้เปิ้นพำนักพักอาศัยนะ ปรากฏว่าผ่อไปหันพระปัจเจกโพธิ นอนปรินิพพานอยู่ นี่ ก็ปากั๋นเสียอกเสียใจ๋ ร้องห่มร้องไห้ โอ้ย โตอัน เปิ้นเสียดาย เปิ้นเสีย เพราะว่าเปิ้นเป๋นปฏิบัติดีปฏิบัติชอบเนาะ แต่เปิ้นเป๋นลูกกำพร้าอีกอะเนาะ แต่ว่าบุรุษคนนั้นนะ ตี้มันยิงใส่เปิ้นนั้นนะ มันก็ไปตวยเปิ้นว่า ปะโต หันว่าเปิ้นต๋ายก็ยิ่งยโสโอหังอะนะ หันก่อเนี่ย หันก่อ ฝีมือของใผฆ่าย่าอี้วะ มันออกปากคนเดียวมานะ บุรุษนั้นก็ต๋ามไปเหมือนกั๋นกับเขา ผ่อได้หันพระปัจเจกโพธิก็จ๋ำได้ โอ้ จึงเอ่ยขึ้นว่า เฮาเนี่ยประลองวิชาเด้อ ดีดก้อนกรวดเนี่ยใส่หูของตันนะ ไอ้น่ะ จ๋นเถิงแก่ความต๋ายหั้น ไอ้ดู ปะโต ปรากฏว่าคนตังหลายตี้เป๋นญาติเป๋นโยมเปิ้นแค้นอยู่หั้นแหละเนาะ ต๋อนนั้นก็สหบัตถากั๋นเนาะ ปะโต ตี๋นใผมือมันก็บะลุ่มตุ่มต่ำ ปะโต เดี๋ยวก่อนนะ เดี๋ยวก่อนนะ ไปอันนี้ เขาตี๋เปิ้นจุว่าเปิ้นได้เถิงแก่ความต๋าย ดู บุรุษนั้นก็เถิงเสียแก่ชีวิตไป เมื่อว่าเขาต๋ายไปแล้วก็ได้ไปตกหม้อนรกอเวจีอยู่กระทั่งแผ่นดินสูงขึ้นมาแถม 1 โยชน์ ดู จึงได้ขึ้นมาเกิดเป๋นเปรตอยู่ตี้บนอากาศนะ แล้วก็ถูกบ่าหินก้อนไฟตกใส่วันละ 60,000 ก้อน นี่ พระพุทธเจ้าทรงแสดงบุพกรรมของเปรตนี่แล้วก็จึงตรัสไว้ว่า ธรรมดานี่ ใผจ่างอันใด อย่างเปิ้นมีวิชากระท่องคาถาเนี่ย เปิ้นบ่ใจ้ว่าเอาไปลองไปเลยหรอกนะ เปิ้นเอาไว้ป้องกั๋นตั๋ว เปิ้นเอาไว้ป้องกั๋นตั๋ว เวลาผีเข้าเหล่าตื้อก้าไอ้น่ะ กั๋นว่าผีเข้าตื้อไปฮ้องลูกหลานมาดู ผีเข้า เอ้ย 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 ใผขู่ก็ตื้อบ่ออกอะ ผีเข้านะ มันจะมากั๋นล้ำเหลือ บ่ได้ไปเอาลูกหลานมา ลูกหลานก็ติ้วถุงปลาถุงยามมาเนาะ ปะโต สะตึดปุ้มหัวนะ กูโก มึงโก มึงโกน่ะ ผีเข้าเหล่าตื้อดู เดี๋ยวเกิน เดี๋ยวเกินน่ะ ซ้ำผ่อถุงยามมา โอ้ เซาะหาตี้ไหนก็ยิ่งปะ เจอแล้ว ปะโต จกออกมานี่ ใส่เข้าหน้าผาก ตักหงายต้ม ปะโต ใส่เข้าหน้าผากนี่ ตักหงายต้ม มันจะมากั๋นน้ำเนอะ มันยันอย่างนั้นน่ะ ผู้นั้น ปิ้นว่าปิ้นซองผ้าป่า ปะโต ผีก็กั๋วซองผ้าป่า ออกทันทีเลยว่ะเนี่ย โอ้ นอกเรื่องละ พระพุทธเจ้าก็ทรงแสดงบุพกรรมของเปรตต๋นนั้นเนอะ แล้วจึงตรัสไว้ว่า ธรรมดาศิลปะหรือว่ายศอำนาจเกิดแก่คนพาลแล้ว ก็ทำหื้อคนพาลนั้นเถิงความวิบัติพินาศดังนี้เนี่ย เรื่องนี้เปิ้นก็จึงหันว่าศิลปะวิทยาหรือว่าทรัพย์ยศอำนาจนี่นะ ย่อมทำหื้อคนพาลเนี่ยมัวหมองแล้ว บันดาลหื้อทำความชั่วต่างๆ มีบีบคั้น เบียดเบียนกดขี่ข่มเหงผู้อื่น เป๋นต้น เหมือนกับงูพิษ นี่เปิ้นว่าเปรียบเหมือนงูพิษ อสรพิษตี้มันมีพิษร้ายแก่ผู้อื่นฉะนั้น ทุกคนจง ทุกคนจึงควรระมัดระวังเน่อ ในเมื่อได้ดีมีสุข มียศ มีอำนาจ มีทรัพย์ มีสมบัติบริวารแล้ว อย่าไปมัวเมานะ ในอำนาจวาสนาล้ำไป นี่ ศรัทธาเน่อ ใผตี้มีเป๋นหัวหน้าก็ดี ใผตี้อย่างใด ขอหื้อระมัดระวังตวย จะไปหื้ออำนาจมันมาข่ม แล้วก็จะไปข่มเหงเต็งเต็ก ผู้ตี้ด้อยอำนาจ อันนี้เรื่องหยังครับ เดี๋ยวก่อนเน่อ เดี๋ยวก่อน เดี๋ยวก่อน อันนี้มันเรื่องนะ ศรัทธา ยาวเหมือนกั๋นเน่อ จับเวลาก็ พระติสสะเถระ พระติสสะเถระเจ้านี่ผู้อยู่ในป่าเน่อ นี่ อันนี้นะ พระติสสะเถระเจ้านี่เป๋นหลานของพระสารีบุตร ชอบอยู่แต่ในป่าว่าดู ก็มีจื้ออยู่สามจื้อกั๋นนะ นี่ เปิ้นจื้อเปิ้นมีสามจื้อกั๋นเน่อ พระติสสะเถระนี่นะ เรื่องราวในอดีตยืดยาวเน่อ คือมีเรื่องอดีตมาว่า เมื่อจาติก่อนนี่ต้านเกิดเป๋นสหายของบิดาของพระสารีบุตรนี่ แต่ต่อมาก็ได้เป๋นคนยากจ๋น อยู่มาหั้นวันนึ่งเน่อ ก็ไปได้ถาดข้าวมัทุปายาสกับผ้าขาวเน่อ เนื้อหยาบ ผ้าขาวนี่เป๋นผ้าเนื้อหยาบผืนนึ่ง ในโรงสวดของพวกพราหมณ์ มาถวายพระสารีบุตรเถระเจ้า อยู่มาบ่จ๊านานสักเต้าใดนะ ก็ต๋ายไปว่ะ นั่น ก็ต๋ายไป ต๋ายไปแล้วได้ไปเกิดในตระกูลอุปัฏฐากของพระสารีบุตรตี้กรุงสาวัตถีเน่อ นี่ ปอเวลามารดาแป้ต๊องนะ คือมาแม่เปิ้นมานนะ แป้ต๊องแบบ โอ้ย ใค่อยากกิ๋นส้มบ่า โอ้ ก้ามเสียงไก่อะเนาะ เปิ้นธรรมดานี่ใค่อยากกิ๋นส้ม ใค่อยากกิ๋นถั่วเลนก็ใค่อยากกิ๋นมะขามป้อม ใค่อยากกิ๋นมะขามฝักน้อย เอามากับกะปินะ ผมน้ำลายปุ ใค่อยากอันนั้นอันนี้ แต่อันนี้มัน มารดาขึ้นใค่อยาก ใค่เล้งพระว่ะนะ ใค่เล้งพระเล้งเพล 500 องค์ก่อนนะดู แล้วก็อยากจะนุ่งผ้าเหลืองถือขันดอก ขันทองคำ นี่ ขันทองคำ นั่งกิ๋นข้าวปายาสตี้เป๋นเดนของพระพวกญาติ ของพระพวกญาติ จึงจัดแจ๋งหื้อสมประสงค์เน่อ เวลาคลอดก็ได้มีก๋านถวาย มีก๋านถวายข้าวมัทุปายาส ข้าวปายาสแก่พระอีก 500 องค์ นี่ พระอันอินเดียเปิ้นจะมีดอก เป๋นอย่าง เป๋นอย่างนะ พวกญาติๆ ก็หื้อทารกนั้นนอนบนผ้า กำพลราคาแสน นี่ ราคาเป๋นแสนนะ พอทารกนั้นได้หันพระสารีบุตรว่ะ โอ้ เปิ้นก็ระลึกนึกจาติหลังได้ จึงเอานิ้วก้อย จึงเอานิ้วมือของเปิ้นนะ เกี่ยวผ้ากำพลชูขึ้นถวายพระสารีบุตร นี่ ขนาดเป๋นละอ่อนนะ นึกจาติได้โล พวกญาติก็ขอหื้อพระสารีบุตรนี่ตั้งจื้อหื้อกำเอา ไอ้นะ มันจะจื้อหยัง ท่านเปิ้นก็จึงตั้งจื้อว่าติสสะเน่อ อันนี้จื้อว่าเด็กชายติสสะ พอเวลาติสสะกิ๋นอาหารได้เองแล้วเนาะ คือจ๋ำเริญใหญ่มาพ่องละ ก็ได้มีก๋านทำมงคลเลี้ยงพระอีกนะ เวลาตั้งจื้อนะ เปิ้นก็จะมีเลขคู่กำ เวลาตั้งจื้อก้า เวลาเจาะหูก้า เวลาเริ่มนุ่งผ้าก้า เวลาหื้อจุกนะ โกนจุก หื้อจุก ก็ทำบุญเลี้ยงพระอีกคราวละ 500 องค์ 500 องค์ว่ะ เมื่ออายุได้ 7 ขวบเน่อ ติสสะนี่นะ ก็ได้ไปออกไปบวชเป๋นสามเณรว่ะ บวชตั้งแต่เป๋นเณรตั้งแต่ 7 ขวบนะ เมื่อว่าได้บวชเป๋นสามเณรแล้ว เจ๊าวันนึ่งเปิ้นก็เข้าไปบิณฑบาต ได้ผ้ามาเถิง 500 ผืน เอาดู โอ้ เปิ้นก็ต้านแต๊ กับอาหารบิณฑบาตแถม 500 สำรับเนี่ย ปรากฏว่าลูกเณรนั้นเปิ้นก็เอามาถวายพระตึงหมด เอาถวายตานตุ๊เจ้าหมดเอ้ยนะ พระจึงได้ตั้งจื้อ ถ้าบอกนะ ตั้งจื้อเหรียญจื้อนึ่งว่า ปิณฑิบาต ปิณฑิบาตทายกะติสสะ นี่ อันนี้ก็แปลว่า ติสสะผู้ถวายข้าวบิณฑบาต นี่ และก๋านต่อมา ลุงเน่อ ในกาลต่อมาอยู่มาแหม อยู่มาเถิงหน้าหนาว ก็ปาพระแหม 500 องค์นี่นะ ปากั๋นไปบิณฑบาตในเมืองว่ะนะ สามเณรก็นำปาไป ปาตุ๊เจ้าไปแถม 500 ต๋น ไปโป๊ะปิณ ไปกุมข้าวในเมืองปู้น ก็ได้ผ้ากำพลถวายอีก 1,000 ผืนว่ะดู โอ้ ได้ผ้ากำพลอีก 1,000 ผืน กับผ้ากำพลราคาแสนคำตำลึงสองผืนดู ก็เอาไปถวายตุ๊เจ้า ถวายพระกั๋นอีก จึงได้จื้อแถมจื้อนึ่งว่า กำพล กัมพลทายกะติสสะ นี่ แปลว่า ติสสะผู้ถวายผ้ากำพล เนี่ย ดังนี้ แล้วก็ทั้งนี้ เพราะอานิสงส์ตี้เปิ้นได้ถวายข้าวปายาตกับผ้าขาวผืนนึ่งแก่พระสารีบุตรในกาลเมื่อจาติก่อนนั่นเองนะ ในกาลต่อมาสามเณรติสสะนั้นก็เฮียนกรรมฐานจากพระพุทธเจ้า แล้วก็ทูลไปหาตี้ ขอไปอยู่ตี้เจริญกรรมฐานน่ะ ก็เดินตางนะ ได้เดินตางไปปู๊น ไปไก๋ตลอด โอ้ เถิง 120 โยชน์ว่ะดู ห่างจากไปนะ เพราะว่าเปิ้นจะไปเข้ากรรมฐาน ก็ได้ไปอาศัยอยู่ตี้วัดป่าใก้บ้านตำบลนึ่ง นี่ คนตังหลายจึงเรียกแถมจื้อนี่ละนะ ว่าแถมจื้อนี่ วนวาติส วนวาสีติสสะ เนี่ย แปลว่า ติสสะผู้อยู่ในป่า เมื่ออยู่ในป่ามาได้ 3 เดือนเนาะ ก็ได้สำเร็จเป๋นพระอรหันตาขั้นปฏิสัมภิทา นี่ เวลาออกวัสสาแล้วนี่ ศรัทธาญาติโยมตังหลาย เวลาเปิ้นออกวัสสาแล้ว พระสารีบุตรก็เตรียมเนาะ เตรียมก๋านตี้จะไปเยี่ยม จะไปเยี่ยม ก็จึงนำปาพระบริวารตุ๊เจ้าเขาตังหลาย 500 ออกเดินตาง สารีบุตรเนี่ยเปิ้นนี่เนาะ ออกเดินตาง เมื่อพระมหาสาวกองค์อื่นๆ ฮู้ข่าวนะ โอ้ ปากั๋นว่าต่างก็ปากั๋นเป๋นบริวาร ไปกั๋นเป๋นจ๋ำนวนนักหลาย เป๋นพระจ๋ำนวนเถิง 40,000 องค์ว่ะดู โอ้ ตุ๊เจ้าเถิง 40,000 ต๋นน่ะ เมื่อว่าเดินตางไปเถิง พวกจาวบ้านจาวจองก็ออกมาต้อนฮับพระสารีบุตร จึงแสดงธรรมหื้อจาวบ้านฟังว่า พระสารีบุตรก็เปิ้นลำแสดงธรรมเนาะ พวกจาวบ้านตังหลายเมื่อได้ฟังแล้วบางพวกก็โขด เกลียดหื้อว่า เมื่อก่อนนี่อยู่ตวยเฮานี่บ่เกยเตสน์ธรรมหื้อฟัง หื้อเฮาพวกเฮาฟังสักเตื้อนี่ เอ้ยนะ เสียง เปิ้นก็เสียแฮงดี เสียแฮงฮักเหมือนกับลูก ว่าดู จาวบ้านเปิ้นว่าหื้อพระสารีบุตรน่ะ แล้วมาเตสน์ครั้งเนี้ย กูเตยยังเตสน์อี้ ประมาณนั้นน่ะ บางพวกก็ดีใจ๋เนาะ ว่า โอ้ อันเป๋นลาภอันประเสริฐและยิ่งนักเนาะ ตี้ได้ฟังพระธรรมเตสนาในคราวครั้งนี้นะ ไอ้เนาะ พระพุทธเจ้าอยู่ไก๋เนาะ เปิ้นว่าอยู่ตี้ไหนไก๋ ก็ทราบโดย ทรงทราบด้วยวิถีจิตของเปิ้นน่ะ หูทิพย์ของเปิ้นก็จึงทรงดำริว่า เออ พวกตี้โกรธหื้อเณร ก็จักได้ตกหม้อนรก พวกตี้ได้ฮักเณรนั้นก็จักได้ขึ้นสวรรค์นี่หว่า ก็ควรเฮาจักไปในตี้นั้น เจ๊าขึ้นมาจึงพร้อมโดยกับพระภิกษุตังหลายเสด็จไปตี้นั้น โดยอิทธิฤทธิ์เนาะ ชั่วขณะจิตเนาะ ชั่วขณะจิตเดียวก็ไปเถิง จาวบ้านจาวจองก็ออกมาต้อนฮับกั๋นถวายตานเนาะ ถวายตานเป๋นก๋านใหญ่ พวกตี้โกรธเณรนั้นก็หายโขดหายเกลียดแล้ว เออ เณรเหมือนกั๋นนะ ตี้เตสน์ธรรมนั้นจะพระสารีบุตรก่ะ เณรเหมือนกั๋นเนาะ แล้วก็พอเสร็จจากก๋านเสวยฉันข้าวเรียบร้อยแล้วเนาะ ก็กลับไป เมื่อว่ามาเถิงภูเขาแห่งนึ่งนะ ภูเขาแห่งนึ่งก็ขึ้นไป บุญภูเขาอะ จึงตรัสสั่งหื้อเณรเหลียวหลังผ่อดู นะ พระพุทธเจ้าเหลียวหลังผ่อดู ดูน้ำมหาสมุทรดูนะ แล้วก็ตรัสว่า เธอได้หันมหาสมุทรแล้วกึ๊ดว่าอย่างใด สามเณรก็กราบทูลว่า ข้าพระองค์กึ๊ดว่า เวลาตี้ข้าพระองค์เนี่ยตกตุ๊กข์นะ ได้ยาก ตกตุ๊กข์ได้ยาก เถิงกับฮ้องไห้ในจาต่างๆ นั้นนะ หากน้ำต๋ายังรวมกั๋นยังหนักกว่าน้ำทะเลมหาสมุทรนี่ก่อนนี่นะ แล้วก็พระพุทธเจ้าจึงตรัสว่า ถูกแล้ว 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 ความจริงนี่เป๋นอย่างนั้นแล้ว นี่คือน้ำต๋าของสัตว์ต่างๆ นะ คือน้ำต๋าของสัตว์ต่าง สัตว์นึ่งๆ นี่นะ ตี้ไหลออกมาน่ะ ในเวลาใดตี้ได้ฮับความตุ๊กข์ น้ำนั้นก็ยัง น้ำในมหาสมุทรทั้งสี่ ยังหน้อยเหลือน้ำมหาสมุทรทั้งสี่ดังนี้ นี่ ดัง ต่อมาภายหลังสามเณรติสสะนั้นเปิ้นก็ได้บวชเป๋นพระ เป๋นตุ๊เจ้า ได้จื้อว่า พระวนวาสีติสสะ นี่ เปิ้นอยู่ป่าโด เรื่องนี้บ่เป๋นเรื่องใจ๊ ประวัติจี้เถิงบุพกรรม บุพกุศลเนาะ นั้นๆ ตี้ได้อย่างชัดเจนว่า ก๋านหื้อตานสิ่งใดไว้ จาติหน้าก็บริบูรณ์ด้วยสิ่งนั้นนั่นเอง จบซะละ จบงามเหมือนกั๋นนะเด้อ อันนี้ก็เป๋นชาดกเนาะ ศรัทธาญาติโยมตังหลาย ก็จบลงไป ก็ยังมีนิทานนะ นิทานก้อมนะ ก็เดี๋ยวต๋อนสองจะมาเล่าหื้อฟังเนาะ ก็ตุ๊ลุงก็ขอตางครูบาอาจ๋ารย์เนาะ ขอบคุณตี้เฮาได้ไปแจกข้าวแจกของผู้ประสบภัยน้ำท่วมตะวานี่เนาะ โอ้ ไปกั๋นนักกั๋นหลาย ครูบาอาจ๋ารย์พระสงฆ์ผู้จัดรายก๋านนี่ก็ไปกั๋นหมดนะ ตึงละปูน เจียงใหม่ ลำปาง ตังเจียงฮาย ตังปี้น้องศรัทธาก็นำปาเอาข้าวของอุปโภคบริโภคไปกั๋นอย่างมากมาย เฮาก็ไปตั้งกั๋นเป๋นสามจุดก่อนลูกเนาะ จุดตี้นึ่งก็ อบต. ตับเต่า เอ้า ก็ไปฉันเพลกั๋นตี้หั้นน่ะเนาะ อบต. ตับเต่า อันนั้นนายกเปิ้นก็ดีอกดีใจ๋ ต้อนฮับ ถวายก๋านต้อนฮับ แล้วก็ต้อนฮับครูบาอาจ๋ารย์ แล้วก็ขอบคุณตังต้านพระครูสังวร พระครูสังวโรเนี่ย เปิ้น หรือว่าต้านพระปลัดบดินทร์ เปิ้นเอาอัน เปิ้นอยู่วัดเหล่าป่าตาลปู้นนะ อาจ๋ารย์เบิ้มเนี่ย เอาน้ำแก้วมาตึงลำรถอะ เหอสุ่มแล้วเนาะ เปิ้นเอามาแล้วก็หื้อแจกจ่ายกั๋นไป อันนี้ก็ แล้วพร้อมกับปี้น้องลำปางก็เจ็ดแปดลำเหมือนกั๋นเออ ก็ปิ้นหน้าปิ้นต๋านะ ปี้น้องตังแม่ ตังเวียงป่าเป้าตำดู โธ่ อันนั้นก็แน่นหนาเด้อ ตังตุ๊ปี้นัดเขาหั้นนะ จากหั้นไปเนาะ ฉันเพลกั๋นแล้วก็ไปจุดตี้สองก็ตี้เทศบาลหงาว ในอำเภอเทิง อันนี้ก็ เฮาก็เอาไปมอบหื้อหั้นแถมนะ ตังต้านรองนายก ต้านปลัดเปิ้นก็กล่าวสรุปไว้ เพราะต้านนายกเปิ้นติดศาสนา เปิ้นติดอันธุระก็เกี่ยวกับเรื่องน้ำท่วมน่ะนะ บรรยายสรุปหั้น แล้วก็จากหั้นก็จุดตี้สามก็ไปวัดป่าข่า อันนี้สำคัญเน่อ วัดป่าข่า ตำบลป่าตาล อำเภอขุนตาลนี่นะ โธ่ หลวงพ่อเจ้าคณะอำเภอเปิ้นก็ เปิ้นบ่เกยฮู้เกยปะวะ เปิ้นอายุปอ 80 แล้วนะ เปิ้นก็บ่เกยฮู้เกยปะ น้ำไหลมานี่ละ ละลาในลุงห้วยลุงดอยมานี่ก็ขนาดเก้าเป้าสูงเป๋งอกเป๋งแอวนี่ตูบบ่ได้หลงอะ โอ้ น้ำมันมาแฮงนะ เข้าแถวอัน หยังก็ โลตัสปู้นน่ะ อันตูโฮ่เปิ้นนี่จะบ่เวิ้งอะ มันมาแฮงเนาะ หรือว่าอันโฮ่เปิ้นนี่น่ะ โฮ่ตี้เปิ้นก่อบึก บล็อกอะ ทำความเสียหายขนาดเป๋นเยอะไม่ดูบ่เนาะ ศรัทธา แล้วก็เฮาก็ไปมอบของตี้หั้น เฮาต้องขอขอบคุณเน่อ โดยเมตตาธรรมหลวงปู่ หลวงพ่อต้านพระครูนิวิตศีลสังวร หลวงพ่อใหญ่เฮาเนาะ นำปาศรัทธา แล้วก็หลวงพ่อพระครูปฏิภาณธรรมทิน ครูบาดอยเฮา ตางสายตางปี้ก็เมตตาธรรมอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเนาะ ก็สำเร็จเสร็จสิ้นไป เป๋นงาน เป๋นงานไปเนาะ กุ้มมึนอยู่ก่ะ โอ้ ได้ใจ๋หลายเนี่ย น้ำนี้ท่วมอยู่ในน้ำไหลละละลาหอเตียน อำเภอขุนตาลไปนะ ตี้วัดป่าขาไปนะ น้ำไหลละละ โอ้โห เสียดายเก๊าขาเนี่ย น้ำเจาะหมดนี่ เก๊าไม้เก๊าตอกก็ เก๊าไม้ใหญ่ก็ก่ำลังเหลืองเนี่ยเนาะ มันน้ำมันทันได้นองมึนเนาะ อันนี้ก็จบไป เป๋นงาน ก็ต้องขอบคุณเน้อ ผู้ตี้โลมตี้เปิ้นได้ไป เปิ้นก็ฮอมฝากกั๋นไปเนาะ ได้บุญทั่วหน้ากั๋นเน้อ แล้ววันตี้ 9 เนาะ ศรัทธา ก็เดี๋ยวก็ประกาศเนาะ วันตี้ 9 เนาะ มันจะหมดเวลาแล้วนี่ ตุ๊ลุงก็จะได้ยอบยั้งและข่าวๆ ไว้ก่อนเน้อเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวต้ายรายก๋านนี่ตุ๊ลุงก็จะส่งก๋ำลังจิตก๋ำลังใจ๋ไปหื้อปี้น้องเนาะ เฮาปากั๋นส่งก๋ำลังจิตก๋ำลังใจ๋หื้อกับปี้น้องตี้เปิ้นประสบภัยน้ำท่วมเน้อ บ่ว่าจะเป๋นเมืองแป้ เมืองน่าน พะเยา เจียงฮายนะ เปิ้นได้ฮับความลำบากก็ขอน้ำหื้อมันปันแห้ง ก๋ายเป๋นน้ำจิตน้ำใจ๋หื้อเฮาอยู่ดีมีสุขกั๋นเน้อเนาะ ก็เดี๋ยวจะส่งก๋ำลังใจ๋ปิดท้ายโดยเพลงน้ำท่วมนะครับนะ เพลงน้ำท่วมของสอนคีรีศรีประจวบ แล้วก็จะได้เข้าข่าวจากกรมประชาสัมพันธ์กั๋นต่อไป เจริญปอนกั๋นเน้อ